ও ভাই, ও ড্রাইভার ভাই। যাইতাম আছলাম তো দক্ষিণগঞ্জ রে ভাই। তোমার দরকার, আইও দক্ষিণগঞ্জ, তোমার গাড়ি ভাড়া দিমু 100। ভাই, আইজ আমি 100 টেকা কেনে, 200 টেকা দিলেও আমি ভাই, আমি আইজ দক্ষিণ যাইতাম। 200 কিতা ভাই, দরকার তোমার 400 দিমু, আইও রে ভাই। আমার খুব ঘুম পাইরা ভাই, ভাই, আমি তুমি রে ঘুম দি, তোমার দরকার পড়ে 1000 টেকা দিমু রে ভাই, খুব দরকার রে ভাই, আও উঠো। চালাও, আমি চালাও। না, মিয়া, তুমি বুঝো না নি, আমি গাড়ি, তুমি উঠে, আমি না করি জানো, আমি ও না, তুমি গাড়ি উঠে রাখলাই, যাইতো না নি ভাই, তুমি বাড়িত রাখলাই না। ও, আমার শরীরও আমার দুর্বলতা বুঝো। শরীর দুর্বলতা, গাড়ি কেন এই লাই লাই গাড়ি বাবা, গাড়ি ভাড়া কত বেটা, ওই? হ্যাঁ? তো গাড়ি ভাড়া কত? গাড়ির দাম কত? গাড়ির দাম তুমি দিতে গাড়ি পারো। এই লাই মু। আমি গাড়ির দাম দিয়ে কিতা করতাম? আজ গাড়ির দাম না কেনে আমি, তুমি আমার যত কও আমি দিতাম না। আরে বাবা, তো গাড়ি আমি লইয়া আইলাম, টেকা গাড়ি লইয়া দেওয়া লাগবো। 10,000 টেকা লাগে, 10,000 টেকা তুমি গাড়ি লইয়া দেওয়া লাগবো, গাড়ি দুটো গিয়ে দাও। ভাই, অইতো না রে বাবা, অইতো না, আমি দিতাম না, তেল না। তোমার কপালো মিয়া দুর্গতি অইবো। তুমি এখন যে গাড়ি চালাইয়া ভাত খাও, কদিন বাদে তুমি ভিক্ষা করি তালি লইয়া ভাত খাওয়া লাগবো। কইছে মিয়া, যাও। যাও মিয়া। তুমি ভিক্ষা করি ভাত খাওয়া লাগবো। ড্রাইভার অকলর দাম দেও না মিয়া। ওরা শুনো, ড্রাইভার অকলর দাম আছে। গাড়ি দেখাও না, ভালো গাড়ি এখান লইয়া মিয়া। ও মিয়া, ড্রাইভার অকলর দাম আছে, যাও। ও ড্রাইভার ভাই, হ্যাঁ। ঘুমাই গেছইন? ও ভাই, আমার শরীরও দুর্বল। কিতা অইছে? কাইল থাকিয়া ভাই যে জ্বর উঠছে, টিপ দিয়া। আচ্ছা। আর এখন ভালা লাগে না। তো আইও তো, জিও থেকে গেছো, কেন যাই? না রে বাবা। উঠো। উঠো। গাড়ি স্টার্ট দাও। না রে বাবা। স্টার্ট দাও, স্টার্ট দাও। আমি কইলাম নি, আমার শরীরও ক্ষতি অইলো, আমার গাড়ি দেখিয়া। বুঝো না, আমার ঘুম বার, আমি খালি গাড়ি টিপ দি আমার, আমি শরীরও আমার ফাটিয়া না, আমি তোমায় 1000 দিলেও আমি দিতাম না, কি কই? তুমি ভালা মাতছো, তুমি আমারে টানিয়া লামাও কিতা? কিতা করতা তুমি? আমি না করি আর বারবার তোমার কানে হামার না নি। ড্রাইভার অকলর দাম, যেতা মনে হয় তা ব্যবহার করো, ড্রাইভার অকলর লাগি, নায় নি? তো তুমি কেন লইয়া বারো কিতা লাগি? আমি বারো অই গেছি, আমার ট্রিপ শেষ, আমি এখন আমার খাইবার সময়, আমার ঘুমাইবার সময়, আমি এখন থাকতাম না আরো। পারতে না? যাও, তুমি যাও কি? আমারে লইয়া যাও, আমি 500 টাকা দিলাম বা। 500 কেন? আমি তো কইলাম না, 500 টাকা দিলে আমি দিতাম না কিছু। দিতে না? না। তো আমার পথ তো এখন না। এটা তোমার পথ নি? এটা সরকারি পথ। অত লম্বা পথ তো কোনো না, রাইত যাও, যাও, আমি তো সরকারি রাস্তা তো গাড়ি খালা করছি আমি, আমার গাড়ি আমি খালা করছি। বাদে যে গান্দা গান্দা কাস্টমার অকল আয়, ইতারে বুঝ দেওয়া যায় না। বাংলা মাত বুঝি। এই ড্রাইভার, এই জকিগঞ্জ যাও। জকিগঞ্জ ভাই, আগাও গিয়া। জকিগঞ্জ যাইতাম, আগাও, যাও, যাও। ভাড়া কত দেওয়া লাগবো? ভাই, আপনে আপনার ইচ্ছায় দিলাইন জানি ভাড়া। তে যাও, আগাও, আগাও, ভাই, ভাই, বলে দিব, যাও, যাও। ওই মিয়া, খাড়া করে দি। জকিগঞ্জ যাইতাম মিয়া। খাড়া মিয়া। জকিগঞ্জ যাইতাম, জকিগঞ্জ যাইতে না। হ্যাঁ, তুমি জানো নি? জকিগঞ্জ আমি জকিগঞ্জ যাইতাম আমি। আমি ঘুমে ধরছে আমার, আমি কইছি, আইজ 10 লাখ টাকা দিলাম, জকিগঞ্জ যাইতাম। গাড়ি উল্টো লই যাইয়া ঘুম। ও মিয়া, আমার ঘুমে, ঘুমে খাইছে তুমি, ওরা জিও করবে। গাড়ির উল্টো বার করছো তুমি, জকিগঞ্জ যাইতে না। গাড়ির উল্টো বার করছো তুমি, আজ যাই, এটা করে কি লাগে? আরে ভাই, আমি কইছি না, আমি দেখতাম না, যে আর বয়স বাকি। যত ফের ড্রাইভার, তুমি, তোমার কপালে তো খুব দুর্গতি আছে। তাও আমার, তোমার গাড়ি আছে। তাও আমার দুর্গতি। তা না, যাইতাম না, এই যার তোমার গাড়ি, যাও। আমার গাড়ি আমার ইচ্ছা মতো চালাইমু। তোমরা গাড়ি ড্রাইভার অকলর দাম দেও না রে। তোমরা কাস্টমার ইতা আদুম সুদুম কাস্টমার অকল। কুনবা তনে কাস্টমার অকল আয়। কুনবা তনে বেজাল কাস্টমার অকল আয়।